హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. నేను ఇప్పుడు వీడియో ఈరోజు ఏమేమి కుక్ చేశాను అనేది షూట్ చేశాను, అవి చూపిస్తాను మీకు. అంతే, ఈ రోజుకి అంతే. వీడియో ఏమి లేదు. ఇంకొక వీడియో షూట్ చేశాను కానీ అవి ఎడిట్ చేయడం ఇంకా అవ్వలేదు. ఈరోజు మా ఇంటి దగ్గర ఉన్నాను. మా ఇంటి దగ్గర మార్నింగ్ ఇంకా ఆఫ్టర్నూన్ ఏం కుక్ చేశానో చూపిస్తాను. అలాగే నిన్న మా అన్నయ్య వాళ్ళ ఇంటికి వెళ్ళాను. అక్కడ చిన్న క్లిప్ తీసాను అనమాట. అది కూడా దీంట్లో యాడ్ చేసేస్తాను, చూడండి. ఇంకొక విషయం ఏంటంటే తప్పకుండా సబ్స్క్రైబ్ అలాగే వీడియో చూసిన వాళ్ళు తప్పకుండా సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ అండ్ షేర్ చేయండి, వాళ్ళని కూడా సబ్స్క్రైబ్ చేయమని చెప్పండి. మీరు సబ్స్క్రైబ్ చేయడం వల్ల మీకు ఏమీ పోదు, కాకపోతే మాకు కొంచెం బూస్టింగ్గా ఉంటుంది సబ్స్క్రైబర్స్ పెరిగారనేసి, అంతే. అందరూ కూడా సబ్స్క్రైబ్ చేసుకోండి. రెడ్ కలర్లో సబ్స్క్రైబ్ అని ఉంటుంది, అది సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ బటన్ నొక్కి పెట్టినా కానీ మీకు వెంటనే నోటిఫికేషన్ వస్తుంది. ఓకే ఫ్రెండ్స్, వీడియో చూసేయండి. నేను వచ్చేసి మార్నింగ్ టిఫిన్కి ఉప్మా చేశాను. చేసిన తర్వాత బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత రైస్ కడిగి పెట్టాను. పక్కన హాట్ వాటర్ ఉన్నాయి, హాట్ వాటర్ కాసేసాను. అయితే ఇంక నేను కర్రీకి ఈరోజు కాలీఫ్లవర్ చేస్తున్నాను. కాలీఫ్లవర్, టమాటా. తర్వాత ఇవి చూస్తున్నారు కదా, ఇవి రేగిపళ్ళు, సీమ రేగిపళ్ళు అంటారు కదా, పెద్దవి అవి. ఇవి చూడటానికి కొంచెం గ్రీన్ యాపిల్ లాగా అనిపిస్తాయి. ఇంకా టేస్ట్ అయితే చాలా బాగుంటుంది. పెద్దగా ఉంటాయి, మా సైడ్ ఉంటాయి ఇవి. మరి అందరికీ దొరుకుతాయో లేదో నాకు తెలీదు. టేస్ట్, ఫ్లేవర్ అయితే మనము రేగిపండు తిన్న స్మెల్ వస్తుంది, చాలా బాగుంటుంది. తర్వాత కాలీఫ్లవర్ని వేడినీటిలో వేసుకోవాలి మనము. చిన్న చిన్నవి పురుగులు లాంటివి ఏమన్నా ఉంటే అవి పోతాయి. అందుకనేసి నేను ఇక్కడ వాటర్ని హీట్ చేసుకోవడానికి వాటర్ హీటర్లో వాటర్ వేసి పెట్టుకున్నాను. అలాగే కాలీఫ్లవర్ని కూడా చిన్న చిన్న పీసెస్గా కట్ చేసుకుంటున్నాను. తర్వాత ఇవన్నీ రెడీ చేసుకునేలోపు వాటర్ హీట్ అయిపోతే నేను ఈ వాటర్ని వేసేసి మనము అంటే ఎక్కువసేపు ఏం అవసరం లేదు, ఒక 5 minutes అలాగా ఈ హాట్ వాటర్ వేసుకుని పెట్టుకుంటే సరిపోతుంది. నేను అలాగా 5 minutes ఉంచుకున్నాను హాట్ వాటర్ వేసేసి. అదే చూపిస్తున్నాను ఇక్కడ 5 minutes అనేసి. తర్వాత నేను ఇవి అలా ఉంచేసి దీనికి కావాల్సిన ఆనియన్స్ అలాగే కట్ చేసుకుని పెట్టుకుంటాను అనమాట. దీనికి 2 onions తీసుకున్నాను, అలాగే 3 పచ్చిమిర్చి తీసుకున్నాను. ఇవి కోసుకునే లోపు నేను గ్యాస్ మీద పాలు పెట్టాను, పెరుగు తోడు పెట్టడానికి అనేసి. ముందు మామూలుగా వదిలేసాను. మీకు ఒక టిప్ చెప్తాను, ఏంటంటే మనం ఎప్పుడైనా సరే పాలు పెరుగు పెట్టడానికి కాసేటప్పుడు ఎక్కువసేపు మరిగిస్తాం కాబట్టి అవి పొంగిపోతూ ఉంటాయి అస్తమాటు. చూడండి, నేను కూడా పొంగి పెట్టేసాను ఫస్ట్, ఎందుకంటే స్పూన్ తెచ్చేలోపు అవి పొంగిపోయినాయి. మనం ఇలాగా ఒక పొంగు వచ్చిన తర్వాత స్పూను తీసుకొని, ఫోర్క్ కానీ స్పూన్ కానీ ఏదైనా పర్వాలేదు, తీసుకుని ఆ పాలల్లో వేస్తే అది ఎక్కువసేపు పొంగకుండా అలా మరుగుతూ ఉంటుంది అన్నమాట. తర్వాత నేను పాలు తోడు పెట్టడానికి కొన్ని పక్కకు తీసేసి ఇంకా కొన్ని పాలు అయితే మిరియాలు వేసుకుని కాసుకుని తాగుదామనేసి మిరియాలు వేసుకుని కాస్తున్నాను. తర్వాత ఈ వెదర్ అసలు చాలా బాగుంటలేదు కాబట్టి ఈ మంచుకి ఎక్కువగా జ్వరాలు, రంప, దగ్గు వస్తున్నాయి కాబట్టి అందరూ రోజులో ఒక్కసారైనా ఇలా మిరియాలు వేసుకుని తాగితే ఈ రంప, దగ్గు అనేవి మనకి కొంచెం తగ్గుతాయి. నేనైతే వేసుకుని కాసేసుకుని వడకట్టేసుకుని పెట్టుకుని ఒక గ్లాసులోకి వేసేసుకున్నాను. తర్వాత మనం ఎప్పుడైనా సరే మిరియాల పాలు కాసుకున్నప్పుడు అవి గోరువెచ్చగా ఉన్నప్పుడే తాగేయాలి ఫ్రెండ్స్.
మరీ చల్లారిన తర్వాత తాగితే అవి తాగిన ప్రయోజనం ఉండదు, ఎందుకంటే కొంచెం గోరువెచ్చగా తాగితే బాగుంటుంది. అలాగే నేను ఇక్కడ కర్రీ చేయడానికి ప్రిపేర్ చేస్తున్నాను. ముందు ఆయిల్ వేసుకున్నాను, తర్వాత ఆనియన్స్ వేసుకుని మనము ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై చేసుకున్న తర్వాత అప్పుడు ముందు వాటర్లో వేసి పెట్టుకున్న క్యాలీఫ్లవర్ని తీసేసి మనము ఒక ప్లేట్లో వేసి పెట్టుకోవాలి. మరీ ఎక్కువసేపు ఉంచిన అవి వాటర్ తీసేసుకుని టేస్ట్ అంతా పోతుంది కాబట్టి నేను ఇక్కడ ఆనియన్స్ వేసుకుని ఫ్రై చేసుకుంటున్నాను. ఫ్రై చేసుకున్న తర్వాత మనము లైట్గా సాల్ట్ అనేది వేసి మూత పెట్టేస్తే అవి తొందరగా మగ్గిపోతాయి. అవి మగ్గిన తర్వాత నేను ఇందులో క్యాలీఫ్లవర్ వేసి అది కూడా ఫ్రై చేస్తున్నాను. అది కూడా కొంచెం మెత్తగా ఫ్రై అయిన తర్వాత మనం దీంట్లో టమాటో అలాగే ఉప్పు, కారం, పసుపు అనేవి కూడా మనం యాడ్ చేసేసుకుని మూత పెట్టేసుకోవాలి. నేను ఇక్కడ నుంచి ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను, ఎందుకంటే కర్రీ చేయడం అందరికీ వచ్చు కాబట్టి ఈ టేస్ట్కి తగ్గట్టు ఉప్పు, కారం అవి వేసుకోవాలి. నేనైతే 2 స్పూన్స్ కారము, అలాగే ఒక ½ టీ స్పూన్ పసుపు, అలాగే సరిపడినంత ఉప్పు వేసేసుకుని కలుపుకుంటున్నాను. మనం ఎప్పుడైనా సరే ఉప్పు, కారం వేసిన తర్వాత ఒక 2 మినిట్స్ అలాగే ఉంచితే ఆ ఉప్పు, కారం యొక్క పచ్చిదనం అనేది పోతుంది. తర్వాత వాటర్ వేసేసుకోవాలి. వాటర్ వేసుకుని మనం మూత పెట్టుకుని ఉడికించేసుకోవాలి. ఇదంతా నేను ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను, ఎందుకంటే మీకు బోర్ కొట్టకూడదు అనేసి. తర్వాత చూడండి, కర్రీ అయితే రెడీ అయిపోయింది. నేను కొత్తిమీర వేసుకుని దాన్ని కలుపుకొని మూత పెట్టేసి ఉంచేసాను. తర్వాత ఇంకేంటంటే నిన్న అన్నయ్య వాళ్ళ ఇంటికి వెళ్ళని చెప్పాను కదా, అక్కడ ఒక చుండ్రు కోసము మా మేనల్లుడికి హెయిర్ ప్యాక్ పెట్టాను. దానికి ఏంటంటే మనము అలోవెరా ఉంటుంది కదా ఫ్రెష్ది, ఆ ఫ్రెష్ అలోవెరా తీసుకున్నాను. అలాగే పెరుగు, ఒక నిమ్మకాయ. దాన్ని ఏం చేయాలంటే మనం అలోవెరాని తొక్క అనేది తీసేసుకుని మనం మిక్సీ పట్టుకోవాలి. చూస్తున్నారు కదా ఎలా మిక్సీ పట్టుకుని ఒక గిన్నెలో వేసుకొని దాంట్లోకి నేను ఒక పెద్దది అలోవెరా తీసుకుని దాన్ని మిక్సీ చేసుకుని దాంట్లోకి ఒక 6 టేబుల్ స్పూన్ పెరుగు వేసుకున్నాను. అలాగే ఫుల్ ఒక నిమ్మకాయ కూడా వేసుకుని దాంట్లో అది మంచిగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకుని మనము ఒక 5 మినిట్స్ అలాగా పక్కన పెట్టేసి ఉంచాలి, ఎందుకంటే అది మొత్తం పెరుగు అనేది మొత్తం కలవాలి కాబట్టి నిమ్మకాయ అవన్నీ కలవడానికి అలాగా 5 మినిట్స్ మనము పక్కన పెట్టుకుని ఉంచుకోవాలి. తర్వాత మనము 5 మినిట్స్ తర్వాత హెయిర్ పెట్టేసుకోవాలి. ఇది నేను మా మేనల్లుడికి పెట్టాను. ఇది ఆడవాళ్ళైనా సరే మగవాళ్ళైనా సరే ఎవరికైనా సరే యూజ్ అవుతుంది, ఎవరైనా ట్రై చేయొచ్చు. ఈ చుండ్రు అనేది పోవడానికి ఇది చాలా మంచి టిప్. తర్వాత ఒక 5 మినిట్స్ తర్వాత మనము ఇది మొత్తం హెయిర్కి మొత్తం పెట్టాలి. ఇక్కడ చూస్తున్నారు కదా, నేను ఫాస్ట్ ఫార్వర్డ్లో పెట్టాను. మా మేనల్లుడికి అనేది పెడుతున్నాను ఈ ప్యాక్. అక్కడ ఏదో జోక్ వేస్తే నవ్వుతున్నాం మేము. వాయిస్ మ్యూట్లో పెట్టేశాను కాబట్టి మీకు వినిపించదు. ఈ హెయిర్ ప్యాక్ అనేది ఒకవేళ ఎక్కువ చుండ్రున్న వాళ్ళైతే ఒక వారానికి 2 సార్లు అలా పెట్టుకుంటే మొత్తం తగ్గిపోతుంది. చూసారు కదా, నేను ఫస్ట్ టైం పెట్టాను వాడికి, బాగా తగ్గింది. చూస్తున్నారు కదా, అక్కడక్కడ లైట్గా కనిపిస్తుంది అంతే, చాలా మట్టుకు పోయింది. అలోవెరా అనేది జుట్టుకి చాలా మంచి చేస్తుంది. అలాగే పెరుగు, నిమ్మకాయ పెట్టడం వల్ల ఆ చుండ్రు అనేది తగ్గిపోతుంది.
ఇక్కడ చూస్తున్నారు కదా అన్నయ్య వాళ్ళ కోడిపుంజు. ఇది సంక్రాంతికి అనేసి పెంచుతున్నారు. ఇంకా ఇది అన్నయ్య వాళ్ళది కొత్త ప్లేస్ అన్నమాట, కొనుక్కున్నారు. అక్కడ చెట్లు ఇవన్నీ చాలా బాగుంటాయి అన్నమాట. చుట్టూరు వాతావరణం చాలా బాగుంటుంది. ఇక్కడైతే మొక్కలు వేశారు. అవి ఇంకా చిన్నగా ఉన్నాయి, కొత్త ప్లేస్ కాబట్టి మొన్ననే వేశారు. ఇంకా ఇక్కడ చూడండి, ఇక్కడ చుట్టూ పక్కనే అంటే ఇళ్ళకి కొంచెం పక్కనే ఇలా ఒక బోర్డు వస్తుంది. అది పంట పొలాలకు అన్నమాట. పక్కనే పొలాలు కనిపిస్తున్నాయి కదా, దానికి యూజ్ చేస్తారు దాన్ని. ఇంకా ఏంటంటే పక్కనే చూసారు కదా అరటి చెట్లు అవన్నీ ఉంటాయి. వాతావరణం చాలా బాగుంటుంది, చాలా కూల్గా ఉంటుంది ఇక్కడ. తర్వాత ఆఫ్టర్నూన్ నుంచి నేను మా ఇంటికి బయలుదేరిపోయాను. మీకు చూపిస్తున్నాను అన్నమాట. తోటలు అవన్నీ చాలా బాగుంటాయి. మాది వెస్ట్ గోదావరి. ఇక్కడైతే కొబ్బరి చెట్లు ఎక్కువ ఉంటాయి. ఇక్కడ నుంచి మేము హైవేకి వచ్చేసిన తర్వాత ఎక్కువసేపు తీయలేదు వీడియో, ఎందుకంటే ఎక్కువ గాలి వేసేస్తుంది అనేసి. తర్వాత నేను ఇంటికి వచ్చేసిన తర్వాత నైట్ వంకాయ పచ్చిరొయ్యలు, అలాగే ములక్కాడ, ఇంకా రెడ్ బీన్స్ ఉంటాయి కదా, మీకు తెలుస్తుందో లేదో. ఈ రెడ్ బీన్స్ అనేవి వేసి నేను ఈరోజు కర్రీ చేశాను. టేస్ట్ అయితే చాలా బాగుంది. ఇంకా ఈ రెడ్ బీన్స్ మార్కెట్లో దొరుకుతాయి చాలామందికి. ఏవో చూస్తున్నారు కదా, చూపిస్తున్నాను అవి. నాకైతే మా మరదలు తెచ్చిచ్చింది. అవి వేసేసి కర్రీ చేశాను. ఇది కూడా ఫాస్ట్ ఫార్వర్డ్లో పెట్టేశాను. వీడియో అనేది ల్యాగ్ అయిపోతుంది, మీకు కూడా బోర్ కొడుతుంది అనేసి నేను ఫాస్ట్గా పెట్టేశాను. ఈ కర్రీ అయితే చాలా బాగుంది. వంకాయ, ములక్కాడ, పచ్చిరొయ్యలు, బీన్స్, తర్వాత ఇవన్నీ ఉప్పు కారం వేసిన తర్వాత నేను టమాటా వేసాను. వేసేసి అలాగే వాటర్ వేసేసి మూత పెట్టేసుకుంటే ఒక 5-10 మినిట్స్లో మనకి కర్రీ అనేది రెడీ అయిపోతుంది. చూసారు కదా ఫ్రెండ్స్, ఇది ఇవాళ వీడియో. నా కర్రీ అయితే అయిపోయింది చేయడం. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.